తన పిల్లలకు ఆక్సిటోసిన్ సహా రసాయన అవశేషాలు లేని ఆరోగ్యవంతమైన పాలను అందించాలని ఓ ఎన్ఆర్ఐ తండ్రి ఆలోచనకు నిలువెత్తు నిదర్శనమే సిడ్స్ ప్యూర్ మిల్క్ డైరీ ప్రొడక్ట్స్ ప్రైవేట్ లిమిటెడ్. అమెరికా నుంచి హైదరాబాద్ కు తిరిగొచ్చిన ఆ తండ్రి 2013లో 20 దేశీ ఆవులతో డైరీ ప్రారంభించారు. కూలీలు, మార్కెటింగ్ పరంగా తలెత్తిన ప్రతి సమస్యను ఓ సవాలుగా తీసుకుని అధిగమించారు. క్రమంగా ప్యూర్ అండ్ ఫ్రెష్ పాలతో పాటు పెరుగు, మజ్జిగ, వెన్న, నెయ్యి, దూద్ బేడ, లస్సీ వంటి ఉప ఉత్పత్తులు తయారీ, మార్కెటింగ్తో అనతి కాలంలోనే మంచి టర్నోవర్నే సాధించారు. దాదాపు 160 మందికి ఉపాధి కల్పిస్తూ పాడి రంగంలో తనకంటూ సుస్థిర స్థానాన్ని గడించిన సిడ్స్ డైరీ ప్రైవేట్ లిమిటెడ్ మేనేజింగ్ డైరెక్టర్ కిషోర్ గారు ఆ స్థానానికి ఎదిగిన తీరును ఆయన మాటల్లోనే వినండి. నా పేరు ఇందుకూరి కిషోర్ కుమార్ అండి. నేను పుట్టింది పశ్చిమ గోదావరి జిల్లా చింతపల్లి అనే ఊర్లో పుట్టాను. ఐఐటి ఖరగ్పూర్లో సీట్ వచ్చిందండి. సెకండ్ అటెంప్ట్లో, ఫస్ట్ అటెంప్ట్లో రాలేదు. సెకండ్ అటెంప్ట్లో ఫైట్ కొట్టి సీట్ వచ్చింది. అప్పుడు అక్కడ 4 years ఐఐటీలో చదువుకున్న తర్వాత యుఎస్లో మాస్టర్స్ పిహెచ్డి చేయడానికి వెళ్ళాను. స్కాలర్షిప్ వచ్చింది. నా స్కాలర్షిప్ మీద మాస్టర్స్ పిహెచ్డి చేశానండి. అది అయిన తర్వాత ఇంటెల్ కార్పొరేషన్లో ఒక 6 years పనిచేశాను. యుఎస్లో అరిజోనాలో పనిచేశాను. అది చేస్తుండగానే కొన్ని వేరే దేశాలు వెళ్ళడం, సప్లయర్స్ని విజిట్ చేయడము, ఇది చేస్తుంటే అనిపించింది మనం కూడా ఏదైనా సొంతగా ట్రై చేయొచ్చు. ఎప్పుడు ఉండేది ఏదో చేయాలని, ఒక కిక్ అనేది ఎప్పుడు కావాలని అనిపించేది. సో ఆలోచిస్తూ నేను ఇండియాకి అప్పుడప్పుడు మధ్యలో వస్తున్నప్పుడు వ్యవసాయం చేస్తే బాగుంటుందని అనేది మా మామయ్య గారు కొద్దిగా వ్యవసాయం చేసేవారు. మా ఫాదర్ కూడా కొద్దిగా వ్యవసాయ భూమి ఉండేది. సో అది చూసి నాకు అనిపించింది ఇది ట్రై చేస్తే బాగుండేది. రైట్, సెమీకండక్టర్ చిప్ ఫ్యాక్టరీ పెట్టేంత ఇన్వెస్ట్మెంట్ డబ్బులు డెఫినెట్గా లేవు. సో వ్యవసాయం బాగా ఆకర్షించుకునేదండి. అంటే ఎప్పుడు ఎఫినిటీ ఉండేది. అంటే ఎక్కడో ఆ నేలతోటి సంబంధం ఉందని అయితే ఇప్పుడు అనిపిస్తుంది. ట్రై చేద్దాం వ్యవసాయం అంతా అంతోటి ఫస్ట్ స్టార్ట్ చేశానండి. అలా చేస్తూ అది స్లోగా డైరీ ఫార్మింగ్ అనేది ఒక బిజినెస్ కింద చేస్తే బాగుంటుంది. అట్లా డైరీ ఫార్మింగ్ అనే ఐడియా స్టార్ట్ అయింది. ఇనిషియల్గా స్టార్ట్ చేసినప్పుడు డైరీ ఫార్మింగ్తో పాటు ఇది కుదురుతుందో లేదో తెలియదు కాబట్టి నేను ఎడ్యుకేషన్ రంగంలో కూడా ఒక చిన్నది ఒక స్టార్టప్ లాగా అది కూడా స్టార్ట్ చేశాను. బట్ ఇది చేస్తూ ఉంటే డైరీ చేస్తూ ఉంటే ఇనీషియల్గా కస్టమర్స్ దగ్గర నుంచి, మనకి ఎవరైతే పాలు తీసుకునే కస్టమర్స్ దగ్గర నుంచి రెస్పాన్స్ చాలా బాగుండేదండి. సో అట్లా జర్నీ ఇంటూ సిడ్స్ ఫార్మ్ స్టార్టెడ్. నేను వాస్తవంగా అయితే నేను యూఎస్లో ఉన్నప్పుడు ఎప్పుడు ఏ డైరీ ఫార్మ్ విజిట్ చేయలేదండి. ఎందుకంటే ఆ టైంలో ఎప్పుడు వ్యవసాయం చేద్దామని ఎప్పుడు ఆలోచించలేదు. యూఎస్లో ఉన్నప్పుడు ఎప్పుడైతే నేను చదువుకున్నది మ్యాసచ్యూసెట్స్లో చదువుకున్నానండి, యూనివర్సిటీ ఆఫ్ మ్యాసచ్యూసెట్స్. అది ఫెయిర్లీ రూరల్ నేబర్హుడ్, అంటే ఎక్కడ చూసినా కానీ దట్టమైన అడవిలా ఉండేది. రైట్, సో చాలా బాగుండేది ప్రదేశం చూడడానికి. సో ఆ టైంలో ఉన్నప్పుడు చిన్నగా ఫార్మ్స్ చూసాం, కానీ ఇప్పుడు డైరీ ఫార్మింగ్తో ఒక ఫోకస్తో చూడలేదు. ఇండియా ఎప్పుడైతే వచ్చేద్దాం అనుకున్నామో అప్పుడు మిషిగన్ స్టేట్ యూనివర్సిటీలో ఒక 6 రోజుల కోర్స్ చేశానండి, ఒక 1 week కోర్స్ చేశాను. అప్పుడు వాళ్ళు ఫస్ట్ టైం ఒక మిషిగన్ కోఆపరేటివ్ ప్లాంట్ చూపించారు నాకు. రైట్, నా ఐడియా డెఫినెట్గా ఫుడ్ ప్రాసెసింగ్ వైపు వెళ్దామని ఉండేదండి. ఏదైతే ప్రొడ్యూస్ చేస్తామో దాన్ని ఒక విధంగా ప్రాసెస్ చేసి దాన్ని వాల్యూ అనేది క్రియేషన్ గురించి అది కోర్సు. సో డిఫరెంట్ ఆస్పెక్ట్స్. రైట్, నాకు స్పెసిఫిక్ ఎగ్జాంపుల్ క్లియర్గా గుర్తుంది. ఆ టైంలో మెక్డొనాల్డ్స్ యూఎస్లో కట్ యాపిల్ ఇంట్రొడ్యూస్ చేసింది. యూఎస్లో మామూలుగా $1కి మేము ఉన్నప్పుడు $1కి ఒక బ్యాగ్లో యాపిల్స్ వచ్చేవి. మెక్డొనాల్డ్స్ ఏం చేసిందంటే కట్ చేసిన తిని ప్యాకెట్ చేసి, కానీ రంగు మారదండి. మామూలుగా మీరు యాపిల్ని కోస్తే ఏమవుతుంది, అది ఎరుపు రంగు వచ్చేస్తుంది ఆక్సిడేషన్ వల్ల. అది వీళ్ళు ఈ ప్రాసెస్లో మోడిఫైడ్ అట్మాస్ఫియరిక్ ప్యాకేజింగ్ చేసేవారు. అది ఆ టైంలో కొత్తగా ఇంట్రొడ్యూస్ అయింది. అక్కడ ఉన్న గాలిని రిప్లేస్ చేస్తే అది తెల్లగానే మామూలుగా కట్ చేసినప్పుడు ఎలా ఉంటుందో అలాగే ఉండేది. రైట్, అది ఒక హాఫ్ యాపిల్ని $1కి అమ్మేవారు. సో వాల్యూ ఎడిషన్ ఆఫ్ వెరీ బిగ్ స్కేల్. రైట్, ఒక విధంగా చూస్తే. సో ఆ స్పెసిఫిక్ ఎగ్జాంపుల్ మా క్లాస్లో చూపించారు. అలాగే నేను డైరీ ప్లాంట్ చూశానండి, మిషిగన్ కోఆపరేటివ్ది. చూసినప్పుడు అదే డెఫినెట్గా ఒక ప్రాసెసింగ్ యాంగిల్ అనేది అవగాహన అయితే వచ్చింది అది చూసినప్పుడు.
సో ఈ కొన్ని థాట్స్ తోటి ఇండియా వచ్చానండి. ఒక అగ్రికల్చర్లో ఏమైనా చేద్దాము అనే ఒక థాట్ తోటి వచ్చి డిఫరెంట్ ఐడియాస్ ఎక్స్ప్లోర్ చేయడం జరిగింది. ఫస్ట్ వెజిటబుల్స్ ఒక ఫీల్డ్లా ట్రై చేద్దామని అనుకున్నాను. ట్రిపుల్ వాష్డ్ లీఫీ వెజిటబుల్స్ అనేది యూఎస్లో ఒక బిగ్ కాన్సెప్ట్. మీకు పాలకూర కానీ తోటకూర కానీ ఫ్రెష్గా మీకు యాక్చువల్లీ ప్యాకెట్లో సూపర్ మార్కెట్స్లో దొరుకుతుందండి. సో అట్లాంటి కొన్ని ఐడియాస్ ఎక్స్ప్లోర్ చేస్తాను. అది చేస్తూ మా అబ్బాయి పేరు సిద్ధార్థ్ అండి. సో అక్కడి నుంచి సిడ్స్ ఫార్మ్ అనే పేరు వచ్చింది. సో మా అబ్బాయి కోసం మంచి పాలు అన్వేషణ కోసం చూస్తున్నప్పుడు అరే ఈ డిమాండ్ అయితే ఉంది, నాలాంటి పీపుల్ చాలామంది ఉంటారు, మంచి పాలు ఇవ్వాలి వాళ్ళ పిల్లలకి అనే ఆలోచనతోటి చాలామంది చూస్తున్నారు, దానిలాంటి ప్రోడక్ట్ ఒకటి క్రియేట్ చేయవచ్చు. సో ఐడియాతో సిడ్స్ ఫార్మ్ పుట్టిందండి. సిడ్స్ ఫార్మ్ ఇస్ అ ప్రామిస్ ఫ్రమ్ ఏ ఫాదర్ టు హిస్ సన్. ఒక నాన్న ఒక పేరెంట్ తన చైల్డ్కి ఇచ్చే ప్రామిస్ ఏంటంటే మంచి పాలు చేద్దాము, ఆ మంచి పాలనే మన కస్టమర్స్కి ఇవ్వాలి. ఈ ప్రామిస్ తోటి స్టార్ట్ చేసామండి. సో చాలా చిన్నగానే, నేను ఎప్పుడూ ఒక చాలా పెద్ద ఫామ్ పెట్టాలనే ఊహతో స్టార్ట్ చేయలేదు. ఇనిషియల్ ఒక 20 ఆవులతో స్టార్ట్ చేసామండి. సో తమిళనాడు వెళ్ళి ఫస్ట్ సెట్ ఆఫ్ ఆవుల్ని తీసుకొచ్చాము. శంషాబాద్ దగ్గర ఒక చిన్న డైరీ ఫామ్ పెట్టడం జరిగింది. ల్యాండ్ లీజ్కి తీసుకుని అక్కడ ఫస్ట్ స్టార్ట్ చేసామండి. 2013లో స్టార్ట్ చేసాము. సో ప్రతి మచ్ నాకున్న నాలెడ్జ్ అంతా ఒక బుకిష్ నాలెడ్జ్ అండి. ఆ టైంలో ఒక మంచి డాక్టర్ రవి అని మన యూనివర్సిటీలో చదువుకుంటున్నాడు ఆ టైంలో. అతన్ని తీసుకెళ్ళి అతని సహాయంతో మన కోయంబత్తూర్, తమిళనాడు, పొల్లాచి ఏరియాస్ వెళ్ళి ఆవుల్ని ఫస్ట్ సెలెక్ట్ చేసుకుని తీసుకురావడం జరిగింది. ఫస్ట్ తీసుకొచ్చిన వెంటనే పూర్తి అవగాహన లేదు నాకు కూడా, రైట్. రాగానే ఆవులు అంత దూరం నుంచి వచ్చినాయండి. వచ్చిన వెంటనే ఫస్ట్ ప్రాబ్లం ఏమైందంటే వాటిలో హెల్త్ అనేది. సో ఎందుకంటే క్రాస్ బ్రీడ్ ఆవుల్లో ఉన్న ఒక ప్రాబ్లం ఏంటంటే వెంటనే మన క్లైమేట్కి అడ్జస్ట్ కావండి. ఇప్పుడు తమిళనాడు నుంచి ఇక్కడికి వచ్చినప్పుడు కొన్నాళ్ళు పట్టింది. ఫస్ట్లో కొన్ని ఇబ్బందులు పడ్డాము. తీసుకొచ్చిన వెంటనే ఫుట్ అండ్ మౌత్ డిసీజ్ అటాక్ అయింది. సో 100 లీటర్లు ప్రొడ్యూస్ చేస్తున్న ఆవులు సడన్గా 16 లీటర్లకు వచ్చేసిందండి. సో అప్పుడు మళ్ళీ వాటికి ట్రీట్మెంట్ చేసి మళ్ళీ కొన్ని కొత్త ఆవులు తీసుకొచ్చి ఫస్ట్ కస్టమర్కి ఫస్ట్ ప్యాకెట్ ఆఫ్ మిల్క్ March 1, 2013 స్టార్ట్ చేసామండి. సో దట్ ఈస్ హౌ అవర్ జర్నీ స్టార్టెడ్. సో March 1, 2013లో నేను మీకు ఒక ఎగ్జాంపుల్, దాని ముందు 6 months ముందు ఎందుకు అంటే March 1న ఫస్ట్ ప్యాకెట్ ఆఫ్ మిల్క్ కస్టమర్కి పంపించాము అని అన్నాను కదండి. జనరల్గా రైతులు చేసేది ఏంటంటే పాలు మనం ఉత్పత్తి చేస్తాం, ఒక పెద్ద సహకార సంఘానికో లేకపోతే ఒక ప్రైవేట్ డైరీ ప్లేయర్కో పాలు ఇస్తామండి. సో మేము కూడా ఫస్ట్ స్టార్ట్ చేసినప్పుడు అలాగే స్టార్ట్ చేసాము. శంషాబాద్ దగ్గర ఉన్న ఒక 1 or 2 డీలర్స్ ఉంటే వాళ్ళకి పాలు పంపించాము. మాకు బయటకు పంపించినప్పుడు ఫస్ట్ స్లిప్ 13 రూపాయలు వచ్చిందండి లీటర్కి, 13 రూపీస్ పర్ లీటర్. నా కాస్ట్ ఆఫ్ ప్రొడక్షన్ తెలుసో తెలియకో ఒక క్రేజీ అన్నారు, ఎలా ప్రొడక్షన్ చేయాలో తెలియదు, డెఫినెట్గా తెలియదండి. ఎందుకంటే అంత ఆ ప్రాక్టికల్ ఎక్స్పీరియన్స్ లేదు కదా. సో మా కాస్ట్ ఆఫ్ ప్రొడక్షన్ 25 రూపాయల నుంచి 30 రూపాయలకు ఉండేది. మామూలుగా మేబీ 20 రూపాయలు అవ్వాల్సిందేమో, మాకు తెలియని తరంలో కాస్ట్ ఆఫ్ ప్రొడక్షన్ ఎక్కువ ఉండేది. కానీ సగం రేట్ కూడా వచ్చేది కాదు ఇంపార్టెంట్గా. సో అప్పుడు అనుకున్నాం ఏదన్నా మనం అనుకున్నట్టు బయట చూసాము, 100% డైరెక్ట్గా మార్కెట్ చేయాలి, డైరెక్ట్గా కస్టమర్కి అమ్మితేనే దీంట్లో వాల్యూ ఉంది అని డైరెక్ట్గా కస్టమర్కి పంపించడం స్టార్ట్ చేసామండి. దీంట్లో చాలా ఎఫర్ట్ ఉంది. ఎందుకంటే సో మీరు పాల ఇండస్ట్రీని అనేది చూస్తే పాల ప్రొడక్షన్ ఈజ్ వన్ బిగ్ ఇండస్ట్రీ అండి. చాలా డెప్త్ ఉంది, చాలా ఎఫర్ట్ ఉంది, అది ఒక ఇండస్ట్రీ. తర్వాత పాలని ప్రాసెసింగ్, పాలని దానికి కావాల్సిన మిషనరీ, అదొక సార్ట్ ఆఫ్ విద్య, ఒక సార్ట్ ఆఫ్ ఇండస్ట్రీ అది. తర్వాత మార్కెటింగ్ డిస్ట్రిబ్యూటర్కి ఇవ్వడం దాకా ఒక టైప్ ఆఫ్ ఎఫర్ట్ ఉంటుంది. కానీ ఎండ్ కస్టమర్కి డెలివర్ చేయడం, రైట్, ఆ కస్టమర్ ఇంటికి చేర్చడం అనేది ఒక సెట్ ఆఫ్ ఇండస్ట్రీ. మీరు చూస్తే ప్లేయర్స్ ఇక్కడ ఉన్నారు, ఇక్కడ పాల ఉత్పత్తిలో కొంతమంది ఉన్నారు, పాల ప్రాసెసింగ్లో చాలామంది ప్లేయర్స్ ఉన్నారు, ఎండ్ హోమ్ డెలివరీలో ఇప్పుడు చూస్తే బిగ్ బాస్కెట్ లాంటి సంస్థలు కానీ, మిల్క్ బాస్కెట్, రిలయన్స్ మిల్క్ బాస్కెట్స్ అనే సంస్థలు కానీ దీంట్లో స్పెషలైజ్ చేస్తాయి. మేము ఆ రోజు మా సర్వైవల్ గురించి బతకాలి కాబట్టి దీంట్లో, ఎందుకంటే ఈ 3 చేయాల్సి వచ్చింది, ఈ మూడు ఆస్పెక్ట్స్ ట్యాకిల్ చేయాల్సి వచ్చింది. ఈరోజు కూడా రోజుకి 17,000 డెలివరీస్ మేము సొంతగా చేస్తామండి. అంటే ఎవ్రీడే ఇన్ ద మార్నింగ్ మనకు టీమ్ ఆఫ్ 300-350 డెలివరీ బాయ్స్ ఇళ్ళకెళ్ళి మీరు ఎంత మంచి పాలు ఉత్పత్తి చేసినా కస్టమర్కి టైంకి ఒక 7-7:30 లోపల పాలు డెలివరీ చేయకపోతే
ఉపయోగం లేదండి. ఎందుకంటే టైంకి మీరు టీ తాగలేకపోయినా, కాఫీ తాగలేకపోయినా, పిల్లలకి స్కూల్కి వెళ్ళే టైంకి పాలు అందజేయలేకపోతే ఉపయోగం లేదు. సో దిస్ వాజ్ హోమ్ డెలివరీ వాజ్ అన్ ఇంపార్టెంట్ పార్ట్ ఆఫ్ మేమేం చేయాలనుకున్నాం. సో దాంట్లో కూడా డీసెంట్ అమౌంట్ ఆఫ్ ఎఫర్ట్ అండ్ ఎక్స్పర్టీస్ స్లోగా బిల్డ్ చేస్తామండి. అండ్ ఫస్ట్లో స్టార్ట్ చేసినప్పుడు ఇవంతా పేపర్ అండ్ పెన్ సిస్టమ్స్ అండి. ప్రొడక్షన్ కూడా పేపర్ అండ్ పెన్లో నోట్ చేసేవాళ్ళము, ప్రాసెసింగ్ కూడా సింపుల్ సిస్టమ్స్ ఉండేవి. హోమ్ డెలివరీ కూడా పెన్ అండ్ పేపర్, ఈ అపార్ట్మెంట్కి ఆవు పాలు పంపించాలా, గేదె పాలు పంపించాలా, పేపర్ అండ్ పెన్లో చేసాము. తర్వాత డిమాండ్ పెరిగే కొద్దీ దాన్ని ఎక్సెల్లోకి చేసాము కొద్దిగా కస్టమర్స్ పెరిగిన తర్వాత ఒక వేరే కంపెనీ సాఫ్ట్వేర్ వాడటం స్టార్ట్ చేసామండి. ఎందుకంటే ఇది కస్టమర్స్ పెరిగే కొద్దీ దిస్ ఈస్ బికమింగ్ మోర్ అండ్ మోర్ ఇంపార్టెంట్. తర్వాత 2020లో మా సొంత టెక్నాలజీ డెవలప్ చేయడం స్టార్ట్ చేస్తాం. ఇప్పుడు వీ హ్యావ్ ఎ సిట్స్ ఫార్మ్ యాప్ అండి, రైట్. కస్టమర్ రాత్రి 10 దాకా ఏది కావాలంటే ఆ ప్రోడక్ట్ని మాడిఫై చేసుకోవచ్చు. నెక్స్ట్ డే మార్నింగ్ 4 నుంచి 7 మధ్యలో ఆ ప్రోడక్ట్ డెలివరీ కస్టమర్కి ఇంటికి జరుగుతుంది. ఇదంతా డెలివరీ బాయ్ యాప్ కూడా. సో ఒక డెలివరీ బాయ్ లాగిన్ అయ్యి ఒక 4 గంటకి వాడు పాలు స్టార్ట్ చేసి డెలివరీ అంతా కూడా ఆన్లైన్లో సిస్టమ్ మీద జరుగుతుంది. లాంగ్ అతను ఏ కస్టమర్ దగ్గర స్టార్ట్ చేశాడు, సెకండ్ ఎక్కడికి వెళ్ళాడు, థర్డ్ ఎక్కడికి వెళ్ళాడు, ఇంటి దగ్గరికి వెళ్ళినప్పుడు యాప్లోనే ఫోటో తీస్తుంది, నిజంగా వేసాడా లేదా ప్యాకెట్. ఇవన్నీ కూడా టెక్నాలజీ మీద డ్రైవ్ చేస్తామండి.